మీ తెలుగు నేస్తం తెలుగు స్టాప్ యాప్ వెంటనే ప్లే స్టోర్, యాప్ స్టోర్ లో డౌన్లోడ్ చేసుకోండి. ప్రతిక్షణం అన్ని తెలుగు వార్త విశేషాలతో పాటు మీ లోకల్ ప్రాంత వార్తలు కూడా సులభముగా తెలుసుకోండి. హైదరాబాద్ లోని మింట్ కాంపౌండ్ లో తుపాకీ మిస్ ఫైర్ అయింది. తుపాకీని శుభ్రం చేస్తుండగా ప్రమాదం జరిగింది. ఈ ప్రమాదంలో కానిస్టేబుల్ రామయ్య అక్కడికక్కడే మృత్యువాత పడ్డారు. సమాచారం అందుకున్న ఉన్నతాధికారులు ఘటనపై దర్యాప్తు చేస్తున్నారు. కాగా మింట్ కాంపౌండ్ ప్రింటింగ్ ప్రెస్ లో కానిస్టేబుల్ రామయ్య సెక్యూరిటీగా పని చేస్తున్నారు. ఇలాంటి మరిన్ని తెలుగు వార్త విశేషాలు కోసం ఛానల్ కి సబ్స్క్రైబ్ చేసి గంట నొక్కడం మర్చిపోకండి. ఈ వీడియోని తోటి మిత్రులకి షేర్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్ లో తెలపండి.